봄은 옵니다 시기영석 땅송체명자 하늘도 서러운지 온종일 눈물을 흘리고 햇볕과 바람도 겁에 질려 숨었나 봅니다 봄도 오다가 주춤합니다 애꿎은 새싹과 꽃도 숨죽이고 잠들면 무서울까 차라리 잠들지 않으려 합니다 사이비의 숨김은 나날이 더해가고 소름끼치는 공포가 밀려들어 이 시간이 두렵습니다 꽃피고 새가 오는 봄이 오면 병마에 심없이 쓰러지는 이들이 신음하는 고통 속에서 벗어나 행복을 노래하길 소망해 봅니다 감사합니다 양상편집사 아 아 아멘